เดี๋ยวมื้อนี้มายามหั่นอันนะยามหั่นอาหารหมูเนาะเพิ่นน่ะมีหลายสาขาเด้อพี่น้องซื้อมาล่าฮอตพอตเนาะตัวนี้อยู่แถวอันนะสร้างเพือกบ่ถ้าจําบ่ผิดอยู่แถวโรงแรมสร้างเพือกอยู่ห้องไก่แก้วว่าซั่นแต่จะเข้าไปเบิ่งทางไหนเนาะห้านอาหารใหญ่โอ้โถงสะอาดเป็นบีซ่องสั้นมาล่าฮอตพอตบัฟเฟ่ต่อ This is the outside have patio here Look we have to press this the door gonna open Very modernized for Lao restaurant. The restaurant in Lao. They have free Wi-Fi as well. Ooh, there's a lot of money in here. this is inside the first floor. When you sun ning, no? It's really nice and clean. Han saat o thong. Okay. So this is the logo.So this is in Vientiane. This is outside. Near, I don't know, maybe Anusavali or somewhere like that. So this is upstairs already. So they have customers up here. So I'm sure dinner time it will be packed. So this is about almost 3:30 p.m. on Sunday afternoon. So this the...Where they keep the food is called salad bar. The salad bar. They have sushi. So, and I don't know what's inside. I think it's Chinese food. Yeah, they have some dim sum, galapao. They have some snacks here. So, had this all the meats and ingredients for hot pot.Say hello, sir. Yeah, this is the owner. He's my friend. Okay. จะบอกซื้อทองพันได้กินฟรีล้นบ่ Thank you, thank you. Anna, uh-huh, Denmark. มีอย่างเนี่ย Show ด้วยหัวหน้า It's been Denmark. Poland. From Poland, from Denmark. Australia. All imported meats. Russia.Russia มันต่างกันยังไงแซ่บคือกันแต่ละประเทศแม่นหวาสันเขาก็สิต้องได้ซีมมาทุกประเทศตัวเนี่ยอันนี้ก็จากรัสเซียเนาะพื้นท้องหมูพอกเบลลี่มีแต่อาหารคุณภาพมันบอกแต่กูดควรเลยดิ Number one in Vienna in Laos yes yes ดีใจน้ำดีใจน้ำอันทางนี้คือจะหิวแล้วเนาะWho's hungry? Not you? How? Hey, ha! Sak ha san lao bo mi wa. Mi sam. Ba. How's the food, kids? Ooh. Kim Ngan, you're gonna show Venus how to eat. Yeah? I had hai nong now, okay? I'm already eating. What you eating?Lettuce? No, you're gonna eat the broth. Look, เอาน้ำมันตักใส่อันนั้นให้น้องหน่อยนึงเอานูโดใส่โอเคเอาเดี๋ยวไม่น้อยเอานูโดมาให้บ่มีนูโดเลยวะ How's the food, son? Good. So make sure you eat all of this, yeah. You need to gain some weight. Okay, enjoy. Mommy gonna bring you some noodle. Okay. เกี่ยวม้าน้องเคยกำลังเริ่มอยู่ใส่อันโซจูเฮาหั่นเอา3เนาะ3จอกหน่อยบ่าโอเคก็มาเผื่อไว้บ่เป็นหยัง Thank you for having us ให้ร่ำรวยก่อนเก่าเด้อเซียวเด้อให้มั่นๆถ้าต้องการคนเฮ็ดเวียกเพิ่มระบอกเขาเดี๋ยวเขาจะบินมาเลยเชียร์เชียร์ thank you โชคมั่นร่ำรวยมาลาแอร์พอร์ตเดี๋ยวเอาซื้อข่อยมาแล้วเพื่อนาเดี๋ยวเจ้าของบอกว่าโอเค
ลดเปอร์เซ็นต์ให้ได้แถมเบียร์เนาะโอเค make sure you guys come visit this restaurant when you are in Vientiane you mention my name so he give you some free beer okay เท่าไหร่นี่แสนห้าว่ะคนหนึ่งประมาณแจ็คดอนบอกดู not even $10 per person guys is buffet so you all you can eat that's about $8 or $9 onlyMention my name, you'll get free beer. Beer ตั้งห้าก็คงกินกับมันคุณภาพดีนะน้ำท่านสะอาดเบื้องพื้นทุกอย่างบริการมาตรฐานสากล Very good. Good job. Hi everyone, I'm here visiting my friends. Another restaurant is called Mala Cafe. นี่ใช่ไหมห้านี่ห้านอาหารตัวที่สองและเจ้าของเดียวคนบ้านพลสะอาดป่ะพลสะอาดอยู่แถวไหนบ้านจีนใกล้กับอันใกล้กับที่เฮานะโอ้มีตึกข้างหลัง ICBC ใช่นะเช่าข้างหลัง ICBC ธนาคารอยู่แบงค์ใหญ่เพิ่นมี good location here too อย่าง ICBC Bank yes but my visiting my friend's second restaurant is called Mala Cafe this ไม่ยังเพื่อนดีเพื่อนดีOh, this are my good friends from college. I'm so happy to be here to see his restaurant and to see him being successful. We're gonna go inside. He's so shy, so he had to bring another friend walking with him. Wow, อย่างนี้ Tequila. Tequila? Patron? อย่างนี้ no XO Cafe เป็นแบบใดSpecial. Man, oh, no, cannot drink like that. Me? There's a lot of variety. Jim Beam. Oh, Jim Beam. Man, I don't drink like this, but there are a lot of selection, guys. The phone, everything here. This inside the restaurant. Okay, let's take a tour. Tour. Okay.ว่านะเว้าฝรั่งได้เว้าฝรั่งบอกฝรั่งกันเว้าลาวเว้าอังกฤษก็ได้น้องอันนี้เป็นตัวนี้ว้าว this is VIP room guys เข้าได้จักคนนี่เข้าได้10คน this VIP room you can you'll fit 10 people here very nice ต้องได้จองจองได้จ่ายเพิ่มบ่ค่ะ VIP บ่ได้จ่ายเราไม่ได้ออเดอร์ของกินเนาะห้างงามหลาย VIP แล้วนี่ก็เป็นบอนกินข้าว Dining Room โอเคเดี๋ยวให้พนักงานนำทัวร์เด้อคนจะเป็นโต๊ะงามโอเคงามเนาะ so beautiful guys make sure you guys stop by Mala Cafe in Vientiane Capital you can Google it ใส่มีอยู่ใน Google มีอยู่ใน Facebook มันบอพนักงานก็งามงามเข้าใจเด้อพาทัวร์มาล่าคาเฟ่โอเคงามหลายงามหลายเข้าใจเด้ออาหารแซ่บบออาหารแซ่บบออ๋อดี thank you อันนี้ก็โต๊ะ VIP ป่ะเนี่ยอันนี้แม่นอาเซียใหญ่ยกมาเด้อ Welcome to Lao Thank you I'm so happy to see you being successful The best country you have to visit Yes the best country in the Southeast Asia And then where this guy from Lao yeah, we all from Laos. From Laos. อยู่ยกบ้านน้องเมียได้ลื่นกับลายไปไหนวะนี่น้องกับเมียลื่นกับลายไปไหนอีเดียวไอ้เหี้ยอะไรมากินยันยันแน่นอนเออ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 เ
เมียอ้ายก็เลิกกันสิปียังเอาของอยู่แล้วก็ปีเดียวก็ไม่รู้ดึงได้เลยเจ้านะไอ้ไงตอนน้องไปเพื่อนกันทำอะไรน่ะเรียนที่ว่าอะไรซื้อไอ้ปุ๊บไอ้ซื้อซ่าก็จะซื้อเลยเนาะโอเคโทรมาดูอีกดูอีกออเดอร์ส่งถึงแล้วไงผมเที่ยวแพงไงวะรู้ใครจ้างแพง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 บอมันมาเครื่องประกบน้องเห็นสีฟ้าบอสีแดงเลยนี่ไปกินของเขาจอมได้สิมีจ้ำแต่มันจ้ำเนี่ยคนละสีทีเดียวมันเป็นคนละรสชาติแต่ใจจะมีเขาลืมคอมเทลแบบโควิดนิดเดียวเสียใจอย่าตรงตอมหัวใจอย่าห่วงใยในตัวฉันเลยโอ้ยค่อยลงไหลมังลาเลยดิกับความจริงจังของเธอเนี่ยปีนากลับมาใหม่เลยเดี๋ยวเนาะยังเดี๋ยวห้องดาวมาเลยป้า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 ป้